สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะวางวันที่ 25 เนาะ เป็นวันพุธ 2 ทุ่มครึ่งค่ะ นี่จะเป็นประวัติสองเซียนดังค่ะพี่น้อง สองเซียนดัง ล็อกโฟกัสกับรับสายด่วนเนาะค่ะ คลิปนี้มีสี่เซียนดังเด้อพี่น้อง จะมีล็อกโฟกัส รับสายด่วน อ.สมใจ แล้วก็เลขลับวงในค่ะ สองเซียนมาดวลกันก่อนค่ะ ขึ้นเวที เอามาโชว์ให้พี่น้องเบิ่งก่อน ประวัติวันที่ 23 ที่ผ่านมาเนาะ ล็อกโฟกัสเพิ่นก็เข้าไป 13 เข้าตัวกลับ แต่ตัวเป็นเน้น ตัวเน้นตัวเจาะเนาะพี่น้อง ตัวเน้นตัวเจาะ ลาวออก 31 ของเพิ่นออก 13 วิ่งเข้าไปตัวหนึ่งบนเนาะค่ะ ล่าง ทั้งบนทั้งล่างเข้าตัวเดียว แล้วก็รับสายด่วนค่ะ 101 เข้าไป 13 คือกัน ตัวกลับค่ะ แต่เป็นตัวเน้นตัวเจาะ วิ่งรูดเข้าไปหนึ่งตัวเดียว เบิ่งของผู้ใดก่อนพี่น้อง ของล็อกโฟกัสก่อนเนาะ ล็อกโฟกัสก่อน สี่เซียนดังไผอยู่ในใจพี่น้อง เซียนใดอยู่ในใจของเอฟซี เตรียมแคปหน้าจอ เอาพี่น้องเอ้ย เอามาต่อค่ะพี่น้อง มาต่อกับเลขล็อกโฟกัสเนาะค่ะ ขออภัยที่มีเสียงดังบางอย่างนี่พี่น้อง เสียงดังรบกวน ขออภัยหลายๆ เลขล็อกโฟกัสค่ะ เอามาต่อวันที่ 25 ของเพิ่นเนาะ ล็อกโฟกัสเบิ่งประวัติแหน่จักงวด นั่นเพิ่นมีบ่ทันหลุดเด้อค่ะ วิ่งรูด ล็อกโฟกัส วิ่งรูดยังเดินอยู่เด้อค่ะ เอฟซีล็อกโฟกัสไผจะตาม กลับมาแล้วค่ะ ล็อกโฟกัส เพิ่นก็เว้นเนาะพี่น้อง เซียนโฟกัส เซียนน้อยเพิ่นนี่ เพิ่นก็เว้น เทื่อเพิ่นก็ติดสองงวดแล้วก็มาเว้น มาหยุดแหน่ วิ่งของเพิ่นก็ประมาณว่าถือว่าเดินอยู่เนาะพี่น้อง ถือว่าเดิน สองงวดนี่ก็เข้างวดหนึ่งอยู่ สองงวด สองตัวก็เข้างวดหนึ่งเนาะค่ะ เอาพิจารณาเอาเนาะพี่น้อง ผู้ใดอยู่ในใจของเอฟซี พิจารณาเบิ่งแต่ละงวด แต่ละงวด เว้นถี่หรือเว้นห่างเนาะ แต่ละเซียนเนาะค่ะ แต่ละเซียน เข้าถี่หรือเข้าห่าง หลุดเนาะ เอามาต่อค่ะ มาต่อ ลาวพัฒนา เลขล็อกโฟกัส วันที่ 25 วิ่งรูดเพิ่นให้มา 5 กับ 8 ค่ะ 5 กับ 8 สองตัวสี่หาง 52 53 85 84 ค่ะ เบิ้ล 55 สามตัวค่ะ สองหาง 852 584 วิ่งค่ะ 5 กับ 8 สองตัวค่ะ 52 สองตัว สี่หาง 52 53 85 84 เบิ้ล 55 สองตัว สามตัว 852 584 เน้นเด่น 58 เด่นทั้งสองตัวเนาะพี่น้อง วงกลมให้ทั้ง 5 ทั้ง 8 เน้น 52 กับ 85 ค่ะ สามตัวเน้นหางเดียว 852 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกโฟกัส ไผจะต่อกับเพิ่นก็แคปหน้าจอไว้เนาะค่ะพี่น้อง ไปต่อกับล็อกโฟกัส แคปหน้าจอแล้วไปต่อ กับขอบคุณ ขอบคุณเลขล็อกโฟกัสหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง อันนี้จะเป็นรับสายด่วนค่ะ รับสายด่วนวันที่ 23 ที่ผ่านมาค่ะพี่น้อง เพิ่นก็เข้าอยู่ รับสายด่วน 101 สามตัวบน 31 ล่างค่ะ เพิ่นเข้าไป 13 รับสายด่วน วันที่ 25 แนวทางใหม่มาแล้วพี่น้อง เอา เอฟซี รับสายด่วนอยู่ในใจก็เตรียมพิจารณา พิจารณาไว้นำกัน แล้วก็แคปหน้าจอไว้ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ รับสายด่วนเข้าไปสองงวดติดค่ะ พิจารณาแล้วพี่น้อง บัดนี้สองงวดติดค่ะ สองงวดติดนะคะ เอฟซี รับสายด่วน เตรียมแคปหน้าจอเด้อค่ะ คันชอบ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ตามต่อตามใหม่ รับสายด่วน วันที่ 25 ค่ะ 25 ที่จะถึงนี้พี่น้อง 2 ทุ่มครึ่ง วิ่งรูดเพิ่นให้มา 3 กับ 8 ค่ะ สองตัวสี่หาง 30 38 84 85 เบิ้ลค่ะ 33 88 สามตัวสองหาง 384 385 วิ่งรูดเด่นทั้งสองตัวค่ะ 3 กับ 8 วงกลมไปท่อกัน สองตัวเน้น 38 กับ 85 ค่ะ เน้นสองหางสองตัว สามตัวเน้นหางเดียวค่ะ 385 เอาแคปหน้าจอค่ะ ใครจะไปต่อกับรับสายด่วนเนาะค่ะ วันที่ 25 สองงวดติดเด้อค่ะ พี่น้องไปพิจารณา สองงวดติดนะคะ ของรับสายด่วน พิจารณาแคปหน้าจอไว้แล้ว อยากไปเนาะพี่น้อง กราบขอบบุญขอบคุณรับสายด่วนค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ เอา อ.สมใจค่ะ เอฟซี กราบขอโทษขออภัยแทน อ.สมใจเนาะ ของเพิ่นบ่เดินบ่เข้าหลุดไป 101 สามตัวบน 31 ล่าง อ.สมใจไม่มาไม่เดินเนาะค่ะ วันที่ 20 เข้าไปแต่วิ่ง 8 ตัวเดียว สองงวดติดค่ะ อ.สมใจหลุด หลุดแล้วหลุดเลยเนาะพี่น้อง หลุดแล้วหลุดเลย เจ๊ตาเป็นกำลังใจให้เด้อค่ะ แล้วก็เอฟซีเนาะ ขออภัยแทนเพิ่นหลายๆ เอฟซีผู้เพิ่นเคยตามกัน อ.สมใจเนาะค่ะ เข้าติดๆ แล้วก็มาออกติดๆ เนาะ เข้าสามงวด แล้วก็มาออก มามันจะเข้ามาอีกแล้วบ่พี่น้อง พิจารณาเด้อค่ะ เข้าๆ ออกๆ เนาะ เวลาเข้าก็เข้าติดกัน ออกก็ออกติดกันบ่พี่น้อง เป็นเพียงแนวทางคือว่าล่ะค่ะ ขอโทษขออภัยแทนเพิ่นหลายๆ มาตามใหม่ไปต่อค่ะ วันที่ 25 อ.สมใจวิ่งรูดเพิ่นให้มา 3 กับ 6 สองตัวสี่หางค่ะ 36 37 60 61 เบิ้ลค่ะ 77 66 สามตัวค่ะ สามหาง 364 636 336 วิ่งรูดเด่นทั้ง 3 ทั้ง 6 ค่ะ ทั้งสองตัว สองตัวค่ะ เน้น 36 กับ 60 สองตัวค่ะ สองหาง สองตัวสองหาง เน้น 36 กับ 60 สามตัวค่ะ เน้นหางเดียว 636 เอาแคปหน้าจอค่ะ ใครจะไปต่อกับ อ.สมใจเนาะค่ะ กราบขอบคุณขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อเป็นของใครเนาะค่ะ เลขลับวงในค่ะพี่น้อง ลับวงในหลุดไปเนาะ วันที่ 23 ที่ผ่านมาค่ะพี่น้อง ลับวงใน ลาวพัฒนาออก 101 ค่ะ สามตัวบน 31 ล่าง เลขวิ่งไม่เดินไม่มา สองตัวไม่มีเนาะค่ะ สองงวดติดค่ะ เลขลับวงใน มาไปต่อไปใหม่ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ ลับวงในหลุดไปสองงวดติด ก็บ่เป็นหยังค่ะ เก่าหลุดไปใหม่มาเนาะ มีเข้ามีหลุดค่ะ มาต่อใหม่ไป วันที่ 25 ลับวงในค่ะ วิ่งรูดเพิ่นให้มา 4 กับ 5 สองตัวค่ะ สี่หาง 41 42 58 54 เบิ้ลค่ะ 44 สามตัวค่ะ สามตัว สามตัวสามหาง 458 542 11 441 ค่ะ วิ่งรูด 4 ตัวเดียวเด้อค่ะ เน้น เด่นตัวเดียว เด่น 4 รอง 5 ค่ะ สองตัวเน้น 41 กับ 58 สามตัวเน้นหางเดียวค่ะ 458 แคปหน้าจอค่ะ ใครจะไปต่อกับลับวงใน ครับ ขอบบุญขอบคุณเลขลับวงในที่ให้มาวางทางช่องเนาะค่ะ ครับ ขอบพระคุณเป็นอย่างสูง แล้วก็เอฟซีที่ขาดบ่ได้ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ กราบขอบบุญขอบคุณหลายๆ ที่เข้ามารับชมรับฟังทางช่องน้อยๆ ของเจ๊ตาเนาะค่ะ มื้อนี้ขอให้พี่น้องมีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ